안녕하세요. 코슬립 수면외는 원장 신홍범입니다. 이 코골이, 수면무호흡증, 특히 주무시다가 숨을 멈추거나 호흡이 힘들어지는 이제 수면무호흡증이 여러 가지 만성질환의 원인이 될 수 있습니다. 그 중에 고혈압도 있고요, 심장질환, 뇌혈관질환도 있고요, 만성 피로, 졸음의 원인도 되는데 또 하나 당뇨병과 관련이 있습니다. 실제 수면무호흡증과 당뇨의 관련성에 대한 연구는 아주 오래전부터 있었고요. 제가 2009년 그 무렵에 접해본 내용으로도 그 세계 당뇨병 연맹에서 당뇨병 환자가 수면호흡 장애가 있을 경우에 꼭 치료를 해야지 당뇨 조절도 잘 되고 합병증도 예방된다. 이런 내용을 본 적도 있습니다. 근데 이번에 이제 제가 소개해드릴 내용은 최근에 나온 그런 연구인데요. 그 내용을 보면 그 인도 토피왈라 국립의대의 내분비학과 이제 교수가 이제 연구를 한 겁니다. 이 내용을 보면은요, 폐쇄성 수면무호흡증이 혈당 조절에 미치는 혈당 변동성을 이제 증가시켜서 당뇨병과 관련된 합병증의 위험을 증가시키는 것으로 나타났습니다. 그러니까 수면무호흡증이 있으면 혈당이 심하게 요동을 친다는 말씀이죠. 그 결과 당뇨병 조절이 잘 안 되고 합병증이 증가한다라는 건데요. 이 연구에서 보면 수면무호흡증 있는 당뇨병 환자와 건강한 이 대조군 혈당 변동성을 이제 평가를 했더니 이 수면무호흡증의 심한 정도를 나타내는 호흡장애 지수와 혈당 변동성 지수 사이에 이 상관관계가 있더라라는 것입니다. 그래서 수면무호흡증이 있는 경우에는 기존의 혈당 상태가 어떠했던 거와 상관없이 혈당의 변동성에 이제 상당한 영향을 미치는 걸로 나와 있고, 특히 수면무호흡증이 심할수록 그 혈당의 변동성도 더 높은 것으로 나타났습니다. 실제 수면무호흡 환자들 주무시는 걸 보면요, 이게 자다가 숨이 막힌 상태로 짧게는 10초부터 길게는 2분 가까이 가는 사람도 제가 본 적이 있습니다. 그럼 2분 동안에 산소 공급이 안 되고 우리 몸은 극심한 스트레스 상태에 있게 되는 거죠. 그럼 그 스트레스 자체가 우리 몸에 이제 혈당 조절, 특히 이제 인슐린 분비에 악영향을 미치고, 그래서 이후에 혈당 조절이 잘 안 되는 형태로 나타납니다. 수면무호흡증이 앞서 말씀드린 고혈압, 심장질환, 뇌혈관 질환 외에도 당뇨 조절에도 영향을 미치고 당뇨 합병증도 유발하는 것으로 알려져 있는 것이죠. 그래서 대개 이제 당뇨, 특히 이제 좀 비만을 동반한 당뇨 환자들의 경우에는 비만 자체가 또 수면무호흡증을 악화시키거든요. 수면무호흡증의 원인이 되고, 그래서 그럴 경우에는 적극적으로 수면무호흡증을 조절하셔야 되고, 수면무호흡증을 조절하시면 체중 감량이 쉬워집니다. 그래서 당 조절도 쉬워지고요. 그 결과 당뇨와 관련된 또 합병증을 예방할 수 있게 되겠습니다. 그래서 당뇨가 있으신 분들, 특히 코골이가 동반될 경우에는 수면다운 검사를 받아보시고 거기에 맞는 적절한 치료를 하시기 바랍니다. 이상입니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.